హాయ్ ఫ్రెండ్స్, నేను మీ స్మైలీ స్వాతిని. ఈరోజు నేను తయారు చేయబోయే రెసిపీ ఉప్మా. ఓకేనా? దానికి కావాల్సిన పదార్థాలు: ఉప్మా రవ్వ 1 కప్ తీసుకున్నాను, ఆనియన్స్ 1, పచ్చిమిర్చి 1, టమాటాలు 1, కొంచెం జీడిపప్పు, ఇది మీ ఆప్షనల్, కరివేపాకు కొంచెం. స్టవ్ మీద ఒక బౌల్ పెట్టుకొని అందులో 4 టేబుల్ స్పూన్ల ఆయిల్ వేయండి. ఆయిల్ వేసుకున్నాం కదా, ఆయిల్ హీట్ ఎక్కిన తర్వాత పోపు దినుసులు వేసుకోండి. నేను ఆవాలు, జీలకర్ర, మినప్పప్పు, పచ్చెనగపప్పు వేసుకున్నాను. ఓకేనా? పోపు దినుసులు వేగిన తర్వాత ఇప్పుడు ఇందులోకి ఆనియన్స్ వేసుకుంటాం. ఫ్రెండ్స్, ఇప్పుడు ఆనియన్స్ వేగాయి కదా, ఇందులోకి పచ్చిమిర్చి, కరివేపాకు వేసుకుంటాం. ఇవన్నీ పచ్చిమిర్చి, కరివేపాకు వేసుకున్నాం. ఇప్పుడు జీడిపప్పులు వేసుకుంటాం. ఓకేనా? ఇవి కొంచెం ఫ్రై అయిన తర్వాత టమాటాలు ఇవన్నీ ఇందులోకి ఇప్పుడు టమాటాలు వేసుకున్నాం కదా, టమాటాలు కొంచెం మగ్గనివ్వండి. ఓకేనా? ఇందులోకి సాల్ట్ వేసుకుంటాం ఇప్పుడు. ఓకేనా? సాల్ట్ వేసుకుంటే తొందరగా మగ్గిపోతుంది. ఓకేనా? ఇందులోకి ఓన్లీ టమాటాలే కాకుండా మీరు క్యారెట్, బీన్స్ అవి కూడా వేసుకోవచ్చు, వెజిటేబుల్స్. ఓకేనా? వేసుకుంటే ఉప్మా చాలా టేస్టీగా అవుతుంది. అది మీ ఆప్షనల్. ఇప్పుడు టమాటాలు మగ్గిపోయాయి కదా, ఇందులోకి రవ్వ వేసుకుంటాం. ఉప్మా రవ్వ వేసుకొని ఫ్రై చేసుకోండి. నేను సపరేట్గా ఏం ఫ్రై చేయకుండా ఈ ఆయిల్లోనే ఫ్రై చేసేస్తాను. ఓకేనా? 2 మినిట్స్ ఈ ఆయిల్లోనే ఫ్రై చేసుకోండి, అప్పుడు ఉప్మా చాలా టేస్టీగా ఉంటుంది. ఇదండి, ఉప్మా రవ్వ ఫ్రై అయింది కదా. ఇప్పుడు నేను ఈ కప్తో ఒక కప్ ఉప్మా రవ్వ తీసుకున్నాను. దీంట్లో మామూలుగా అయితే అందరూ 2 కప్పులు వాటర్ పోస్తారు. నేను 2.5 కప్పు వాటర్ పోస్తాను. ఓకేనా? అప్పుడు ఉప్మా చాలా స్మూత్గా, సాఫ్ట్గా ఉంటుంది. ఓకేనా? 2.5 కప్పు పోసుకోండి వాటర్. ఓకేనా? ఫ్రై అయిపోయింది. వాటర్ పోసుకొని మీడియం సైజులో పెట్టుకొని ఒక 10 మినిట్స్ ఉండిచ్చేసుకోండి. ఇదండి, వాటర్ పోసేసుకున్నాను కదా. ఇప్పుడు దీంట్లో సాల్ట్ సరిపోయిందేమో చూసుకోండి. అప్పుడు మూత పెట్టి ఒక 5 to 10 మినిట్స్. ఓకేనా? ఇదే ఫ్రెండ్స్, సింపుల్గా, టేస్టీగా, స్మూత్గా. ఇంకొంచెంసేపు మీరు ఇంకొంచెం గట్టిగా కావాలంటే ఇంకొంచెం సేపు ఉండించుకోండి. ఓకేనా? టేస్టీ ఉప్మా రెడీ అయిపోయింది. నా వీడియోస్ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.